অউ টুপি লাগাইয়া, দাড়ি রাখিয়া, ইসলাম ধর্ম শিক্ষা তো কিতা 33 থাকি কম নি? জি আম্মা। তুমার ইতা বাপ গতি কামাইতো নায়, বুঝছো নি? আই বুড়া কার্তিক অইযিরায়, আইএ পাস করতায় পারলায় না। আইজ নুরু আইলে কইবে, "ড্রাইভাররে চাবি আমারটাই দিয়া যাইতো।" কাইল থাকি তোর ভাই ফুত সিএনজি লইয়া গাড়ি চালানিত যাইবা। জি। বুঝছো নি? ইতা খেতর কচু। অউ বাছাইয়া থইছি, বুঝছো নি? রোজার তো। জুফরাইয়া বক্সো ভরি ভরি থইমু। আর ইছা দিয়া, নাগামরিচ ফাড়িয়া, হুটকি দিয়া, বুঝছো নি? তো গো বইন, ইফতারর সময় এক জেরি খাইমু। আমার ইতা গরু গুস্তু, ফার্মর মুরগ উরগ ইতা ফুষায় না। আমি অতা দি ভাত চাইটা খাইমু। আমারও অতা ভালা লাগে, শাক পাতা দিয়া ভাত খাইতে। বুঝছো নি? খাইতায় বাবা, রোজা রাখছো, শান্তিতে খাইতায় না নি? আর ফতা বালা গো বইন, মাইনষে ইতা ইতা খায়। আমার ফতা বালা এক তরকারি অইলে অই যায়। আমি তরকারি খাই না গো। আমি দুধ দিয়া আর কলা দিয়া অতটা ভাত। ও, দুধ আর কলা লাগে। অয়। নাইলে ভালা লাগে না। আগর মাইনষে কইতা আদর্শ খানি অইছে দুধ কলা। অয়। বুঝছো? তা আমি মাছ বিরানও খাই না, না আমি কুন্তা লই না। আমার অউ বিরইন ভাত অতটা লইলাম, দুধ লইলাম, কলা একটা লইলাম, শেষ। খাইয়া উফরা উফরি গুয়া দুই তিন খাই। বুঝছো নি? গুয়া না খাইলে এরপর তো আবার এক কাপ চা খাওয়া লাগে না নি? ও, চা তো খাই, চা খাইয়া আরেকবার খাই। আমরা জানো নি, রোজা মাসো ইতা না খাইলে হজম অয় না। নালি শাক থাকতে অইবো, কচু হুটকি দি, হুটকি শিরা, লতা, বুঝছো নি? অয়। অতা দিয়া যুদি তুমি ইফতার করো, জানো বালা থাকে ইয়ো। আর ফতা বালা গো বইন চাইরটা ভাত খাই জানো নি? খালি দুধ কলা দি বিরইন ভাত, আর কুন্তা আমি খাই না। বুঝছি। তুমার ভাইর তো আল্লায় এক জিফরা দিছলা, আর আমার ভাই শাহজাহান যুদি আয়, ইয়া আল্লাহ, কইলজা বুনা, মুরগি বুনা, গরু মাংস না অইলে না অয়। হাঞ্জাও লাগে, ফতাও লাগে, আল্লাহ। ও, বউতে খাইন, ইফতারর পরেও ভাত খাইন? না, না, ইফতারর সময় নমাজ পড়িয়া আইয়া বুনা খিচুড়ির লগে কইলজা, গরু মাংস, হাতকরা, বাপ রে বাপ। এক জিফরা আল্লায় দিছলা। আবার সেহরি খাইন কুন পেটো মাইনষে, আল্লায়উ জানইন। না, সেহরি খাইবা তো গরু মাংস দিয়া। খাইয়া অইয়া মনে কইলে দুধ। না, না, দুধ খাই না, দুধ খাই না। দুধ আদর্শ খানি গো খাই না। বুঝছো? আচ্ছা ভাবি, গ্রামে তো কিতা গো কয়, মাইনষে ডাকিয়া দেইন, ঘুম থাকি তুলিয়া দেইন সেহরির সময়। টাউনো দি কিলাখান ব্যবস্থা? না গো, আমার তো ঘরর কান্দাত মসজিদ নানি। মসজিদো এলাউন্স করবা, কইবা, প্রতিবেশী অকল উঠতা, সেহরির অত মিনিট আছে, অত মিনিট আছে, খাওয়ার মাঝখানো একবার দিবা, আর 10 মিনিট আছে, আপনারা কুলুলি করিলউকা, সেহরি খাওয়া জলদি শেষ করউকা। তো 10 মিনিট আর খাইতে লাগে না। অয়, অয়। বুঝছো নি? ইতা কইন। এর বাদে তো মনো করো কুলুলি করিয়া তুমি যারা মসজিদো যাইবার নিয়ত, তারা মসজিদো গিয়া নমাজ পড়ে। অইলে নিয়ম অইলে গো বইন জমাতে নমাজ পড়তায়। অয়, অয়, ঠিক কইছো। ঘরো একলা ফজরর নমাজ পড়া ঠিক নায়। বেটিন্তর আল্লায় নিয়ম করছইন, বেটিন্তে ঘরো পড়তো। আর ফজরর নমাজর সওয়াব খুব বেশি, বুঝছো নি? বউতে তো ঘরো পড়িলাইন, আলসি করি যাইন না। যাইন না। কিন্তু যত কদম আটিয়া যাইবা, আল্লাহর রহমত তত কদম। আর বউতে তো পড়ইনউ না, নামাজ পড়বার আগে, আজান পড়বার আগে ঘুমাই যাইন খাইয়াউ। এই তো ঘুমাই যাইন, আর কন না কইলো তো এটা। রোজা রাখলা, রিক্সা ড্রাইভারর উপরে ছাত্তি ভাঙরা, তরকারিআলা বেটার লগে মাইর কররা, মাছআলা বেটার লগে মাইর কররা। রোজা অইলো সংযম, তুমি নিজেরে নিজে কন্ট্রোল রাখতায়, মাইর ফসাদ করতায় না। ইয়া আল্লাহ, মাইর করিয়া মানুষ শেষ, বুঝছো নি? আর কার আগে কে লইতো, আর কার আগে কে খাইতো। জানে চার না, অতখান ইফতারি বানাইতে বানাইতে হেরান। ও বাবা, যেগুন বানাইয়া ঘরো নষ্ট করে, ইগুন তুমি ফকির মিসকিনরে দেও না কেনে? আশপাশ বউত মানুষ আছে, গুন ভাত খাইতে পারে না। মুড়ি দিয়া, চানা বুনা দিয়া ইফতার করে, দেও না কেনে তারারে? খাইবো, দোয়াও করবো। ইতা মাইনষে বুঝে না রে গো, ইতা কইয়া লাভ নাই। মায়ের মতো আপন কেউ বাবা, আমার সুপুত্রয় মার গান গাইরা। খুশি খুশি লাগে। খুশি রে বাবা। কিতা খবর বাবাজি? অত খুশি কেনে কও চাই? না আম্মা, আমি তো সবসময় অলান খুশি থাকি। ওরে ফুত, তুমি খুশি থাকতায় না নি? টুপি লাগাইছো, চশমা লাগাইছো, দাড়িও রাখিলিছো। আমার বাপর আগে দুনিয়াত আইছিলায়। আইজ নু তুমার রেজাল্ট বারনির কথা। রেজাল্টর খবর কিতা? অখানতা মাইরে কও। জি আম্মা, পরীক্ষা খুব ভালা দিছি, কিন্তু আমরার স্যারর দিল বড় নায়। হ্যাঁ? দিল হুরু নি বেটা? জি অয়, দিল হুরু আম্মা। আচ্ছা, আচ্ছা। সবতার পরে 1 মার্ক কম পাইছি। ও বেটা, 100-র মাঝে 1 কম পাইলে কিতা অইছে? 99 তো পাইছো, এর লাগি মন খারাপ করতায় কেনে? না আম্মা, 33 থাকি 1 মার্ক কম পাইছে। ও আচ্ছা, আচ্ছা, 33 থাকি। তে কুন কুন সাবজেক্টো পাইলে আমারে কও চাই না, সব সাবজেক্টো সমান পাইছো আর ইনো কম পাইছো? না আম্মা, তিন সাবজেক্টো কম পাইছে। বাপ রে বাপ, কিতা কিতা কও চাই দেখি? বাংলা, ইংলিশ, ইসলাম। ইয়া আল্লাহ, অউ টুপি লাগাইয়া, দাড়ি রাখিয়া, ইসলাম ধর্ম শিক্ষাত কিতা 33 থাকি কম নি? জি আম্মা। হুনো রে বাবা, আমার কথা তুমি কান খুলিয়া হুনো, তুমার ইতা বাপ গতি কামাইতো নায়, বুঝছো নি? আই বুড়া কার্তিক অইযিরায়, আইএ পাস করতায় পারলায় না। এই বেটি, হুন, তোরে আমি কইরুমি, আইজ নুরু আইলে কইবে ড্রাইভাররে চাবি আমারটাই দিয়া যাইতো। কাইল থাকি তোর ভাই ফুত সিএনজি লইয়া গাড়ি চালানিত যাইবা। এই নি, ও কিতা কইতা বাবা? হুনো রে বাবা, আর কুনু মাত নাই, কান খুলিয়া পরিষ্কার করিয়া হুনিয়া রাখো। আই বুড়া কার্তিক অইগেলায়, ইন্টারমিডিয়েট পাস করতায় পারলায় না, দাড়ি রাখছো, টুপি লাগাইছো, ইসলাম ধর্ম শিক্ষাত ফেল। এরে গো হুনো, রুমি, আইজ নুরু আইলে কইবায়, সিএনজি গাড়ি গ্যারেজর ভিতরে থইয়া যায় সময় চাবি আমারটাই দিতো। আর তারে আমি বওয়াইয়া 1 মাসর বেতন দিমু, বুঝছো নি? রোজা মাস আমি তার লগে বেতমিজি করতাম নায়। কাইল থাকি রে ফুত তুমি গাড়ি লইয়া বারইবায়, কারণ গাড়ি লইয়া তো বন্ধু বান্ধব লইয়া বেড়ানিত যাও, পার্কো যাও, ইনো যাও, হিনো যাও, ইখান যখন করতায় পারো, তে গাড়ি রুজি করিয়া আনিয়া মাইরে প্রতিদিন 500 টেকা দিবায়, আর বাকি যেগুন পাইবায় ইগুন তুমার। ও কিতা কও ভাবি? কে? ও কিতা কইতাম আবার? হাছা যেখান অলা কইরাম। তারে বওয়াইয়া খাওয়াইবো কে? কে খাওয়াইবো? আমার বড়গু এক দিক লাগছে। অউ দেখো, জিম করছে, ইয়ো করছে, হকলে লইয়া ক্রিটিসাইজ করছিলা। অখন আমার ফুয়া জিমর চেয়ার কিনি দিছে, বুঝছো নি? একদিন কইমুনে তুমারে নিয়া দেখাইয়াম, তো দেখবায় নে। না আলর, না বিচর, না আল্লাহ, না বন্দা, বুঝছো নি? ইতায় কাম অয় না। বাবে পেট ভরে না, পেট ভরতে অইলে মানি লাগে, মানি। মানি ছাড়া কাম অয় না। আর আইজকাইল বাপেও ফুতরে খাওয়ায় না, আর ভাইয়ে খাওয়াইবো নি? তার সংসার অইতো নায়, মাতস না কেনে? আম্মা, আমার একটা চান্স দিলে বা আম্মা, আমি না, আর চান্স নাই। আমার ফুয়ায় বিয়া করবো, বউ আইবো, বাচ্চা কাচ্চা অইবো, তখন তার সংসার বড় অইবো। হে খাইবো না তুমারে খাওয়াইবো? হে? আর একটা চান্স আম্মা আমারে দিলাউক্কা, আমি একটা সুযোগ দিয়া। সুযোগ দিলাউক্কা। ওগা, অত উকালতি করিও না চাই। আমি কেউর সুযোগ উযোগও নাই, আমার প্রেশার বাড়াইও না। গুয়া খাইবার পথ দেও। আইজ থাকি ভাত বন, আর ভাত খাওয়াইতাম না। বউত খাওয়াইছি আর বউত ইয়ে করছি। বন্ধু বান্ধব লইয়া চক্কর দিয়া কিতা কর, কিতা রেজাল্ট খারাপ, ই? মানষর হুরুতায় পড়বার সুযোগ পার না, আর তুমি সুযোগ পাইয়া খালে নালে আটরায়। আমি ইতাত নাই রে বাবা, আমি ইতাত নাই, বুঝছো নি? ওগো, বইয়া লাভ নাই, উন্দালো যাও, রাইতকুর বুঝ করি। অয় ভাবি। আমার মাততে মাততে প্রেশার বাড়ি গেছে, মাথা বায় ভাব বারো। আমার লাগি ফ্রিজ থাকি ঠান্ডা পানি আন, যা, পানি লই আয়। ইয়াল্লা, ইয়াল্লা, কি জাত বিপদে আমি অইছি দেখো। আম্মা, আমারে মাফ করি দিলাউক্কা। আমি ফুফুর সামনে পাও ধরতাম পারছি না, আপনি আমারে মাফ আচ্ছা, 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 আল্লায় মাফ করুক, আমিও মাফ করছি। উঠো, অনো বও, হুনো, তবা করো, দুইও গালো তবা করো যে আল্লায় হেদায়েত দিতা, রুজি রোজগার করতায়, পড়াশোনা ঠিক মতো করতায়। আপনি দোয়া করতা আপনার আম্মা। ওই, বিনা দোয়ায় অত বড় অই গেছো নি? আমি একটা চান্স দিলেন, last chance. Last chance দিতে অইলে তো বেটা দিনে রাইতে পড়তে অইবো। তুই নু বারে থাকোস। জি না, আর ইতা করতাম না আম্মা। তে মন দিয়া পড়িস। জি, জি। যা, শুকুর আলহামদুলিল্লাহ। ও দেখো গো, ফুফুয়ে আমেরিকা থাকি ছবি পাঠাইছে। বাপ রে বাপ, আয়েশা রুনা আমেরিকাত গিয়া জামাইর খান্দাত সুন্দর অই গেছইন। ও রুমিও দেখো, জাতে জাতে শাড়ি, জাতে জাতে শাড়ি, বাপ রে বাপ। বেটির কি জাত ফেস ফাস, দেখো, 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 দেখো। মাশাআল্লাহ। ও বেটা, দেখছাই কলিং বেলো কে টিপায়। আচ্ছা, আম্মা। সুন্দর অইছে। অখন গো, ভাইর বউ লাগি অত মায়া নাই। দেইন ফোন, দিয়া কইবা বিজি নি। তে আমি কই, "ওই আমি বিজি, তুমি গেছো কিতা, আমি বিজি না নি?" বুঝছো নি? তাইন তান জামাই লইয়া বিজি, আর আমি আমার সংসার লইয়া বিজি। বুঝছো নি? ও আম্মা, আম্মা, দেখো গো কে আইছইন। কে বেটা? বশির ভাই আইছইন। আলাইকুম সালাম, আয় রে পুত আয়। বালা নি রে বাবা, অত দিনে তোরে দেখলাম। কোন দিন লন্ডন থাকি আইলে বেটা? আমি আইছি ফুফু, পরশু দিন আইছি। আমার বৌমা নাতিনও এরা আইছইন না নি? এরা আইছইন, এরা আইয়া তারা জ্বর উঠি গেছে, জ্বর, খাসি, একটা ঠান্ডা লাগি গেছে প্লেন তনে লামার পরে। আচ্ছা, আল্লায় বালা করুকা। যাই হোক রে পুত, তোর মায়া আছে। আইছত ফুফুরে দেখাত। ওগো, ও সুন্দরী, যাও, চা দেও আমরারে। অয় রে গো ফুফু, তুমার লগে জানে টানের লাগি পয়লাও কইলাম ফুফুর লগে দেখা করি আই। ওই রে বাবা, তুই লন্ডন যার সময় তোর মা লগে আমি যত দরবার করছি, আল্লাহ, বেচারিয়ে আমারে খালি কইতো, "ননন কাটা, ভীষণ কাটা। তোরে লন্ডন দিতা নায়, দিতা নায়, আমার ফুয়া আমি দিতাম নায়, দিতাম নায়।" আর হেষে রে বাবা, তাইনউ ঘন ঘন লন্ডন যাইরা, আইরা, পেনশন তুলরা, যাইরা, আর অখন তো নাইও, বুঝছো নি? বড় দুখ লাগে আসলে, খুব বেশি অকরতা। খালি কইতা রানলে যেছাতা, আমার ফুয়ায় হতা খাইতো, আমার ফুয়ায় হতা খাইতো, ইতা কিবা লন্ডন পার না। কিন্তু তুমরা লন্ডন তো বেটা সবতাউ পাও। জি অয়, সবতা পাই। যে বড় ইলিশা আমরার দেশো নাই, ই ইলিশা বেটা লন্ডন আজদা মার্কেট ভরা। জি অয় ফুফু, অখন বড় বড় সুপার শপ করছে, সবতা মিলে, বাংলাদেশি সবতা মিলে, ফ্রেশ মিলে অখানো। ওই, ওই। জি অয়। মাইর উজট ফাতা উতা বেটা দেখছি মিলে। জি অয়, সবতা মিলে, আল্লাহর রহমত সবতা মিলে। আচ্ছা রে বাবা, তে খুশি অইছি তুমি আইছো। তে শরীর বালা আছে নি ফুফু আপনার? আলহামদুলিল্লাহ, আছি বালা। হুনো, তুমি তুমার বউরে বাইচ্চারে লইয়া বেমার বালা অইলে আইও রে বা। আর একদিন রোজাত ফুফু লগে ইফতার করবায়, বুঝছো নি? আচ্ছা, ইনশাআল্লাহ ফুফু, ইনশাআল্লাহ। একদিন করবা ভাই, আমরা অয়, করমু, তুমার তানে হকলে লইয়া ইফতার করমু। আর ফুফুর লগে আমি আইতে দেখলাম কিতা বেটা? ফোন এগু আনলাম ফুফু, আপনার লগে। আচ্ছা রে বাবা। তা মনে অইলো ওই ফুফুরে ফোন এগু দেই, ভিডিও কলও মাতিমু ফুফুর লগে। ওই রে বা। বাহ, খুব সুন্দর অইছে। খুব সুন্দর অইছে। আমিও মাতি, বুঝছো নি, আয়েশা লগে, আয়েশা রুনার লগে, আমার ননদ তো গেছইন গি আমেরিকাত নানি। আচ্ছা, তান আচ্ছা। জামাইয়ে নিছইন গি। কবে গেলা তে? ওই যার বা 2-3 মাস অই গেছে। 3 মাস। ওই যার। বুঝছো নি? তো মাতি আমার ফুয়া আইয়া হারলে, তো তার ফোন দিয়া মাতি। আর ও রুমির মোবাইলও দেইন মাঝে মাঝে তো মাতি। তে রুমির মোবাইলও দিলে তাইও কলেজো থাকে, ইখানো ইখানো থাকে, সব সময় মাতা যায় না। আচ্ছা। আমি যে খুশি অইছি রে বাবা, দোয়া করো। আল্লায় তুমার হায়াত দেউক রে বাবা, দোয়া নানি। ফুফুরে আমার কইতা ফোন কিতা আরো বহুততা দিতাম। আমরার ইচ্ছা আছে। আচ্ছা রে মানে বাবা। আত খালি, তুমার নাতুনি সাথে বেমার পড়ি যাইন, তারা ও স্কুলো যাওয়া, এই সেই খরচ তো। বাবা, অখন সব দেশো বেটা খরচ বাড়ে। জি, খরচ বেশি। খরচ শেষ নাই, বুঝছো নি? ও করোনা পরতো না একটু বাড়ি গেছে সবতা। ওই, ওই সবতা বাড়ি গেছে। ইয়া আল্লাহ রে ফুত, তুমি মোবাইল দিছো, আমি যে খুশি অইছি। অয় রে গো ফুফু, ঠিক আছে। বুঝছো নি? আচ্ছা, আমার নাতিন গুয়ে কিতা করে? তুমার আমার নাতিন, কত বড় অইছে? নাতিন ফুফু বড় অই গেছে। যেলা আপনারা দেখইন সব সময় ভিডিও, তোলা একটু বড় অই গেছে। আচ্ছা, আচ্ছা, একটু দুষ্টা আর কি। ইতা তো হুরুতাইন থাকবো রে বাবা। হুনো, ইতা তুমি অততা কিতা আনছো বা? ইতা ফুফু ও যে দুধওয়ালা, যে দুধওয়ালার মিষ্টি, বাংলাদেশো দুধওয়ালার মিষ্টি খুব বেশি চলে, ইগুতা তারা বালা, ব্র্যান্ডটা বালা। বিদেশ তনে অনেকে কয় আইলে দুধওয়ালার মিষ্টি খাওয়াইমু। অয়, অয়। ও দুধওয়ালার মিষ্টি আইতে কই ফুফুর লগে নেই, ফুফুয়ে খাইবা। আচ্ছা রে বা, আর হুনো, ও আর কান জিনিস জিগাইতাম আছলাম, বুঝছো নি? আগে দেখো মানুষ লন্ডন গেলে আইয়া দিতা কিতা, একটা ভিক্স, বাতর চুড়ি, আচ্ছা, আচ্ছা। বুঝছো নি? এখান সাবন। ঘরো মানুষ 15 জন, সাবন এখান দিলাইলাম। আচ্ছা, আচ্ছা। ওগো, তুমার হুরুতা লাগি ওগু আনছে, আর ভিক্স একটা। সাবান আমিও আনছি বুবু, ইবার আইতে। আচ্ছা বা, বুঝছো নি? ও, আর অখনকুর যুগ দেখো রে বাবা, কততা ফাল্টিছে। জ্যাকেট আইনইন, লেদার কা লেদার, রবরিয়া কম্বল আইনইন, খানিও আইনইন বেটা। বুঝছস নি? খানি আইনইন, ও যে কিতা কইন বা, সিরিয়েল উরিয়েল, ওতা আইনইন। বুঝছো নি? এর বাদে ঔষধ আনইন। আর আগে, ইয়া আল্লাহ, লন্ডন যাওরা অকলে বুড়া বুড়ি প্যারাসিটামল, নালিয়ার পাতারে হুকাইয়া, আগিজালর পাতা হুকাইয়া, গুঁড়া করিয়া, গাইট বান্ধিয়া নিরা, পান, গুয়া, ইতা নিতা। কইতা মাইগো পাইমু কই, সাদার গুঁড়া করিয়া নিতা, তিলি, তিলি, আমরা তিলিয়া টেঙ্গা খাই না নি, ইতা নিতা রে বাবা। এরে খাটলটা পর্যন্ত লেদারো ভরিয়া নিতা গি, অত জবরদস্ত। খাটল ফুফু এখন ইতা কোনো সুপার শপো মিলে। আচ্ছা, আচ্ছা। তা ফ্রেশ খাটল মিলে। আমি নেই, মাঝে মাঝে নেই, নিয়া ইয়ে করি, খাই। খাইও বা খাইও, বুঝছো নি? দেশি খানি খুব ইয়ো, আর দেশি ফলে বেশি বল। যততাও কও, মানষে কয় রে, বড় নি আমড়া, আমড়ার যে গুণ রে বাবা, আপেলর ওই গুণ নাই, বুঝছো নি? আমড়া তত গুণ। আগে দেখছো না নি বা? এবারে তুই ভুলি গেছত নি, তোর দাদিয়ে খিরা দিয়া, ফক্ত খিরা দিয়া, টুকরা টুকরা করিয়া, তিল পিষিয়া, টেঙ্গা রানতা, বুঝছো নি? তেতই দিয়া। আচ্ছা। ইটা আমরা বহুত ছোট আছলাম। ওই, ওই, আবার মিঠা দিতা। এর বাদে গরম থাকি আল বাইয়া আইয়া, তেতই গুলিয়া, আমি গুলিয়া, মরচা গুড় দিয়া, ভাত খাইরা পানি দি, বুঝছো নি? এরলাগি আগর মানুষ শক্তি আছিল, বা ডায়াবেটিস ডুয়াবেটিস আছিল না। অখন তো মানষে মাটি কুড়ে না, লেফে না, পানি আনে না, হামাইলা হাউজো, বাথরুমো হামাইয়াও জানো নি, শাওয়ারর নিচে ইতা গোসল কররা। তুমি হাতরাইয়া গোসল করিও, তুমার ব্যায়াম অইবো, তুমার বেমার আজার কম থাকবো। ইতা নাই। ওরে ফুত, তুমি দেখো কত লাভ করছো। আমার ফুয়ায় বা জিম করে। তার বডি দেখিয়াও লাগে জিমর বডি। বুঝছো নি? আল্লায় দিলে বেমার আজারও নাই, হে খাসা সার মাসুল, জিম ফুফু আমিও গিয়া শুরুতে করতাম, বাদে একটু কাজ তো, কাজর ইয়ের সময় বার করতাম পারি না। না তো করিও রে বাবা, ইগু ব্যায়াম। আর ইটা তো আরো আধুনিক ব্যবস্থা। ওই, ওই। ওইটা তো ইন্টারন্যাশনাল দেশ, ইন্টারন্যাশনাল কান্ট্রি তো তারা ব্যবস্থাটা ওলা। বাবা, শরীর স্বাস্থ্য বালা থাকে। আমি করছি, আমি শুরুতে করছি। বুঝছি। আমি শুরুতে করছি, অনো ব্যায়াম ছাড়া এখন পেট বড় অই গেছে। ওই, ওই, না, ছাড়িও না। রোজ পারো না, সপ্তাহে একদিন করবা। সময় দিনু পারি না। আচ্ছা রে বাবা, বন্ধর দিন 1 ঘন্টা করিও, বুঝছো নি? আরাম পাইবা। আচ্ছা ফুফু, আচ্ছা। আমার ই ফুয়াগু ইয়ে করে। আর হুরুগুয়ে রে বাবা, আমারে সাতাইলা। কিতা লে, হুরুগুর কিতা অইছে? ইয়া আল্লাহ, মাতরায় নি। পড়াশোনা তো বাদ, কাম কাজও বাদ, তার লগর তাই অনার্স পড়রা। আর হে ইন্টারমিডিয়েট পাস করতে পারছে না। ইবারও ফেল করছে নি? ইয়া আল্লাহ, ইতা কইয়া লাভ নাই রে ফুত। হে মার্ক পাইছে 1 কম 33 থাকি। এর মানে ফেল। নাই, তিন সাবজেক্ট। আর তোমার খবর কিতা বা লেখাপড়ার? চলে মোটামুটি। জিমর লগে লেখাপড়া চলের তো? মাস্টার্স তো শেষ। চালাইয়া, চালাইয়া, চালাইয়া যাও। ওই, ওই, আমার ফুয়ায় করে বা, পড়াশোনাও করে, ইয়েও চালাইয়া যাও। সব তো চালাইয়া যাওয়া লাগে ভাই। ওই, আইএসডি না কিতা এগু কররা, কিতা আইএসডি না, আইএলটিএস। আইএলটিএস কররা, বুঝছো নি? স্টুডেন্ট ভিসা যাইতো গিয়া। ওই, হনো দিলা, হনো দিলাইলে আমরা তারে বিয়া শাদি দিয়া সেটেল করিয়া দিলে। আলহামদুলিল্লাহ রে ফুত, যে খুশি অইছি, আমি কলা খুশি অইছি রে বাবা, ওখানতা চেষ্টা করিস। ওই, করমু, করমু, ফুফু, করমু। কিতা গো, চা কিতা আর আল্লায়উ জানেন, মনে হয় চা আছে নি, মঙ্গল গেছে কি। আমি চা খাইতাম না ফুফু। কেনে বা, গুছা নি? না, গুছা নাই, ওই গরমর মাঝে চাটা খাই। তে বও রে বা গো, ফুফু করো। আচ্ছা, ফুফুয়ে কইছো তে আর খাইলিমু। আচ্ছা, হুন রে বা, খাইয়া যাইবে নি, মখা মাছ রানছি রে বা। না ফুফু, খাইমু আর একদিন আইয়া। এখন চা খাইলে আমি যাইতাম আর কইতাম আমার ফ্রেন্ড। ফুটকি ভর্তা উতা খাস নি বেটা? ফুটকি খাই ফুফু। আমি কচু বাছিয়া বাগার উগার দিয়া থইমু, বুঝছস নি? কচু ইছা দি রান্ধি খাওয়াইমু, হুটকি খাওয়াইমু, বুঝছস নি? হুটকি ভর্তা, ফাটায় ফুতাইলর ভর্তা আর ব্লেন্ডারর ভর্তা রে বা, বহুত বেশ কম। বেশ কম আছে, হ্যাঁ। বুঝছো? আমরা হুকনা মরিচ দিয়া, ধনিয়া পাতা, রসুন, পিয়াজ দিয়া করলায় মুখো লাগি যায়। ওই যে কইরায় জোর। ফুফুয়ে যে আরো কিতা একটা বানায়, ইটা কলা ভর্তা। ওরে ভাই, ইটা ইয়া, ইটা ফুফু আমার মানে মুখো লাগি রইছে। আচ্ছা রে বা, খাওয়াইমু, আল্লায় বাঁচায় যদি। কলা ভর্তা, মুখি গত বছর আইয়া যে আমি খাইছিলাম, মনো আছে নি? শুটকি ভর্তা আর কলা ভর্তা। খাওয়াইমু যাও, আল্লাহর হুকুম, ইনশাআল্লাহ। আর একদিন পাঁচ বাইত গিয়া ফুফুরে লইয়া, বিভিন্ন ভর্তা সর্তা আছে খাইলিম। পাঁচ বাইত খাইতা এখানে, বা আমার পাঁচ বাইত খাইলিম। না, আপনার পাঁচ বাইত তো ঠিক আছে ফুফু, কিন্তু পাঁচ বাইর ভর্তা, ভর্তার কথা তো কইরা, ভর্তা পাঁচ বাইত একটু বেশি অনেক ভর্তা। ওই, ভর্তা না, লন্ডন থাকতে শুনছি। তো হোটেলর খানি, হোটেলর খানি রে বা, আর ঘরর খানি ঘরর। তুমি যত জাত ভর্তা খাও, আমি বানাইয়া অনো খাওয়াইমু। আচ্ছা, তে অইবো। পাঁচ বাইত যাওয়া লাগতো। আপনার নাতিন সারে লইয়া, বউরে লইয়া, ওই, ওই, একদিন আইমু। বুঝছো নি? আচ্ছা, ফুফু, আমার হুরু বইনরে দেখি না কেনে? আর কইও না রে বাবা, হুরু বইনে আর তোমার হুরু ভাই আমারে সাতাইলা। বাফে মিডিল ইস্ট থাকি টেকা দেইন, তাইর আলাদা টেকায়। টেকা পাইয়া হারলেউ বান্ধবী লইয়াউ গেলাগি মার্কেটিং। অউ কাপড় কিনের, অউ চুড়ি কিনের, অউ অতা কিনের। আর কি যেতা দেখে রে বাবা, অতা তাইর দরকার। হুনো রে ফুত, আমারে ইতায় সাতাই দিরা। তুমি অগুতারে আর আমার বড় ফুয়াগুর একটা ব্যবস্থা করো। না, ইগু তো দেখরাম ফুফু, আল্লাহর রহমতে ঠিক আছে। ইগু ঠিক আছে রে বা। অগুতারে ও ফুড়িগু লাগি এমনে সুন্দর খুব বেশি। বিয়া দিলেই তাই। এগু বালা দামান পাইলে রে বা দিলেই। বিয়া দিলাইলে তো দামান আছে ফুফু, ইতা ই দেশর তো কালচারটা বালা নায়। তো মনের মতো এগুলো দেওয়া লাগবো। ওই, ওই, দেখিও চাই, খেয়াল রাখিও, বুঝছো নি? দেখি, আমি দেখি, আমি ইবার গিয়া, ইবার কিছু শর্ট সময় লইয়া আইছি। আর ইবার গিয়া আমি দেখি একটা ব্যবস্থা করমু। দেখিও। আর আইবা যখন বইন সুন্দরও আছে, তাই লাগি খারাপ অইতো নায়। একটু দেখুন যে ভাই। হয়, দেখমু, দেখমু। দেখমু, আর তুমি আইএলটিএস করিলাও। তোমারে হকানো একটা ব্যবস্থা করিয়া বাইয়া দিলাইমু। তুমি আইএলটিএস করিয়া যদি যাও গিয়া, মানে আরোকটা ফুফু, আরো জিনিস করতা পারো। কিতা বা? ও যে এখন তো আইএলটিএস করার আগে যদি বিয়া দিলাই, তে একলগে স্পাউস ভিসায় গেলো গিয়া, ইটাও সুযোগ, দেখউক্কা আপনে। ইটায় কইবা, লন্ডনি কইনা তো। না, লন্ডনি নায়। ও দেশর একটা মেয়ে আর কি, আইএলটিএস করা। এর ভিসা লগে স্পাউস করিয়া তার হাজবেন্ড নিতো পারবো। বুঝছি, বুঝছি। হে গিয়া কাজ করলো, আর তাই ইখানো লেখাপড়া করলো, ইটা তো বর্তমানে একটা চলে। আচ্ছা। ও দেখো, ও ব্যবস্থা একলগে বিয়াটাও দিলাইলায়, আর হেও গেল গিয়া। ফরজও শেষ অইলো, আর তারও লাইফটা অই গেল। তুমি অখান বালা করি বুঝো, বুঝছো নি? বুঝিয়া আমারে বুঝাইয়া কইও, আমি বেটা তোর ফুফার লগে ফোনে মাতমু, বুঝছস নি? তুমি এক কাম করো, তুমি বালা করি পড়ো, তুমি আইএলটিএস 6 পাইতে অইবো। 6 যদি পাইলাও, তে তুমার ভিসা নিশ্চিত। ইনশাআল্লাহ ভাই, পাইমু। আর তুমারেও নিতাম গিয়া, আর আমার বইনগুরেও নিতাম গিয়া। আর হরু ইগু তো খালি ফেল করে, ইগু যেহেতু ফেল করিলা, ইগু দি আর কিচ্ছু অইতো নায়। আচ্ছা। ইগুরেও গাড়ি উড়ি যেতা আছে, অতা দায়িত্ব গছাই দিলাও। ইগুয়ে ব্যবসা বাণিজ্য খাইব বেটা, ইতা আর কইস না। তুমি যে বাবা, আমার জান ভরি গেছে, আমার চোখ জুড়াই গেছে সেটা। ইয়া আল্লাহ, আমার নন্দে চা আনের না কিতা আনের, আল্লায় জানে। ওগো, শুনা না পারলে কও, আমি যাইরাম। ও রুমি। আইছি ভাবি। অত দেরি লাগে নি গো, শুনা লাগে শ্রীমঙ্গল থাকি আনতায়। আচ্ছা, ও ভাই, ঠেলা মারি তুই দেও আর ওগুন উপরে রাখি দেও, ও ভাই দি। আমার ভাই ফুত অত সময় ধরি আইছে, একটা চা খান না করছে। আর চা, ও দেখো, আমার ভাই ফুতে গো, আমার লাগি ফোন আনছে। আও, বও আইয়া, বও আইয়া, আও। আমার ভাই ফুতে আমার লাগি ফোন আনছে। যে সুন্দর। আচ্ছা, ভাবি, আমি দিলাম। দাও, চা দাও গো। নাও রে বাবা। আচ্ছা, আমি লই যা। ধরো বাবা, তুমি লও। তুমি নেও তে। নেও। আনছি সব। আচ্ছা, লও, তুমি লও। তুমি এটা কতদিন থাকবায় তুমি? ফুফু, আখতা ছুটি পাইছি, ছুটি পাইয়া আইছি। করোনা তো, করোনায় বেড়াছেড়া লাগাই দিছে, ইবার লন্ডনর সবউ বেড়ার মাঝে। এখন বেশি দিন থাকতাম পারতাম নায়, যাইমু গিয়া। আর আমি তো খালি আতে আইছি, বুঝছো নি? তুমিতাইন ভাই বইন তিনোজনর লাগি কিচ্ছু আনতাম পারছি না। তা ফোন দিয়া যাইমু গি, তুমিতাইন লইলিবায়। আর একদিন তুমারতানরে লইয়া পারি, সময় দি যদি পারি, তুমারতান ভাবিরে লইয়া, ভাতিজা ভাতিজিনরে লইয়া যাইমু গি শপো গিয়া শপিং করিয়া তুমারতানরে দিলাইমু। আর ভাইর লগে দোয়া করিও। বেশি দিন থাকতাম পারতাম না। ভাই, ইটা লাগতো না। আপনে যে না রে বা, তুমিতাইন ছোট ছোট থইয়া গেছলাম। ভাই, আপনে আইছইন যে আমরা এত খুশি রে ভাই, আমরার লাগতো নায় কুনতা। আপনারে পাইছি আমরা অত বহুততা। আমি তো তুমারতানর বড় ভাই, এটা দায়িত্ব আছে না? আচ্ছা, বা দিবায় নে, দিবায় নে। চা খাইলাও, খাইয়া দিবায় নে। চা খাও রে বা। ফুফুয়ে লউক্কা। আমি চা খাইতাম না বেটা। বিস্কুট লউক্কা ভাই। ও, তাও, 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 কোন? না, না, লই না, লই না। আমি আমার লইমু। লউক্কা ভাই। আমার যে খুশি লাগে, আমার ভাই ফুত আইবা, বুঝছো নি? আইয়ে বউ লইয়া, তার বাদে ইয়ে করবা। আর ফোন দিছে, আমার দিল খুশি অইছে। তুমার ভাইরে কইতে কইতে খালি ফুড়িরে টেকা দেয়া রাখি, বাপ রে বাপ। ফুড়িয়ে যদি আসমানো চান কয়, তে বেটা তোর ফুফায় দিলাইবা। হুন রে ফুত, তোর বইনে যেছাতা কইলে, কয় যদি আসমানো চান লাগবো, বিচারায় চেষ্টা করবা দিলাইবা। ফুফার কথা কইরা? অয়, অয়, আর আমারে দেইন কিতা জানোস নি, যে বাটন আলা ফোন ওটা। কইবা, ইটা দিলে বুলে আত থাকি পড়িয়া নষ্ট অইযিবো। অউ দেখো বা, নিজর রক্ত, বুঝছো নি? আর ফোন, ওগো, হু অইও না। ডাকরেও হতা, গাঙ্গর মুড়র খাফ না, আর হাই বেটা অইন না কুনুদিন।